그냥 이혼을 잊자도 꺼내줘다 말구니? 아우 당연하지 엄마 이혼? 그거 별거 아니다 나도 하고 싶었어 이혼 무슨 일이야? 생각만 아니 어떻게 사랑이 변하냐 걔는 옛날엔 찐 사랑이었다고 지금 사랑하는 사람은 홍해인 씨 하나야 백혈구 수치가 너무 낮아요 저는 방법을 찾을 거예요 지구를 다 뒤져서라도 난 살 거라고 이럴 땐 니 옆에 내가 있었어야지 난 니가 내 옆에 있길 바랬다고